안녕하십니까. 맨땅의 라디오. 아, 오래 기다렸었습니다. 며칠 안 기다렸겠지만 2022년 12월 16일 저번 시간과 마찬가지로 부동산 20년 부동산 경매 전문가이시고 또 그 관련 서적을 또 내신 황지현 국장님을 모셨습니다. 반갑습니다. 안녕하세요. 바로 본론으로 넘어가도록 하겠습니다. 오늘 깡통 전세. 이거 저도 전세 살 때 굉장히 불안했습니다. 그렇다고 해서 부동산 가가지고 어떻게 해야 되나요? 여쭙기도 그렇고. 그리고 또 인터넷에 관련된 정보가 많이 있습니다. 많이 있지만 또 거기에 대해서 저희가 다가서기가 좀 힘든 부분도 있고요. 근데 저번에 처음 이야기를 해보니까 과감 없이 또 솔직하게 예, 예, 예. 또 말씀해 주시고 또 청년들이 아니더라도 안타까운 그런 마음이 있으신 것 같아서 오늘도 기대하고 있습니다. 기대해도 되나요? 그러면 제가 왜 이번에도 그 주제를 예. 깡통 전세로 왜 잡았냐 하면은 그것도 그 청년들이 상당히 많이 당했다는 여러 그 뉴스 매체를 보고 나서 하여튼 어떻게 그렇게 그 쥐새끼 같은 새끼들이 항상 왜 그렇게 젊은 청년들을 왜 이렇게 사지로 몰아놓는 그런 짓을 하는지 내가 너무 가슴이 아파갖고. 너무 좀 뭐라고 해야 되나요? 막 이제 자신의 꿈을 안고서 뭔가를 시작하려는 사회 초년생이고 그런데 그러면 예. 그런 사람들이 어떻게 보면 인생 나쁜 선배죠. 나쁜 선배로부터 대한민국을 잘못 알았다 하면 그분들이 좋은 쪽으로 가지 않을 것 같습니다. 예, 그 저는 나쁜 뭐 선배 이런 걸 떠나서 나는 그 양아치라고 생각을 합니다. 그 생 양아치고 법적인 심판을 받아야 되죠. 아주 그런 놈은 진짜 왜 그러냐면은 이 돈을 뜯겨보지 않은 사람은 잘 몰라요. 더군다나 이 집이라고 하는 그 재화라고 하는 거는 자기의 어마어마한 걸 다 투자하는 그런 큰 돈인데 맞습니다. 그거를 노리고서 그딴 짓을 하는 놈들은 제가 볼 때는 솔직히 그건 엄담을 해야 되는데 그거에 앞서서 제가 뭐가 가슴이 아프냐면은 그 깡통 전세라는 거는 실질적으로 한 5분 정도만 알면은 당하지 않은 그런 아주 굉장히 쉬운 건데 그 5분 정도의 지식이 없는 바람에 그런 일을 당하는 거예요. 그러니 그런 걸 아는 사람 입장에서 볼 때 얼마나 답답하겠어요. 저도 그냥 불안하지만 네. 저번 시간에 해주신 말씀 모든 것은 믿음에서 잘못 시작되는 것 같습니다. 예, 뭔가 예, 안 당할 것 같고 알면 믿음보다 자신이 지식을 아는 게 중요한데 어떻게 보면 좀 골치 아프다고 해야 될까요? 그러니까는 그 골치 아픈 걸 떠나서 일단 네. 5분만 알면 되는 그 지식 때문에 수천만 원, 수억을 날리는 게 얼마나 큽니까? 그러니까는 사실 오늘 이 방송을 만약에 본다 그러면은 진짜 딱 5분만 얘기를 들으면은 깡통 전세를 당할 이유가 하나도 없어요. 뭐 사기당할 일도 없고 아무것도 없습니다. 그 5분이라는 시간이 만약에 귀찮다. 그럼 말이 안 되죠, 사실은. 그러니까 지금 이제 새로 이제 사회에 나오는 초년생들 분이나 이렇게 그 젊은 층들은 진짜 제 얘기를 딱 5분만 들으셔갖고서 평생 동안 사기 당한이 없도록 제가 해드릴 수 있습니다. 여러분 5분입니다. 인생에 있어서 5분만 좀 찾으십시오. 네, 5분만. 5분이면 예, 예. 뭐 배달 뭐 굉장히 오래 걸리는데 배달 5분 진짜 무조건 인생에서 5분이면 여러분이 인생에서 걱정 없이 살 수 있습니다. 네, 깡통 전세는 최소한 당하지 않는다 이런 얘기죠. 그렇죠. 깡통 전세 시작해 보도록 하겠습니다. 예, 예, 예. 자, 시작해 주시죠. 첫 번째 제가 네. 저도 사회에 대학을 졸업하고 나왔을 때 제가 진짜 고생해서 3차 시험까지 해갖고 제가 현대자동차를 들어갔어요, 제가. 너무너무 고생해서 들어갔죠, 제가. 그 현대 다니면서 현대라는 대기업에서는 사실 돈 모으기가 쉽더라고요. 자, 이제 현대 뭐 곁다리 말씀드리자면 예. 정주영 회장님이시죠?
그렇죠. 정주영 회장님이 그 했던 이야기 중에 가장 간결하면서도 가장 저의 마음속에 있는 건 일단 해보기나 해봤어. 라이 맞습니다. 그 말 좋아요. 자, 제가 이 얘기를 왜 지금 꺼냈냐면은 현대에 입사할 정도의 머리를 가진 제가 처음에 집을 샀어요, 저도요. 그렇죠. 아. 잘하셨습니다. 어디다 집을 샀느냐? 네. 그 당시 때가 제가 88년 졸업했으니까 제가 83학번이거든요. 자, 아무튼 그러니까 방이동 쪽에 송파구 방이동 그 집을 샀는데 예. 사고 나서 제가 깨달은 게 하나가 있어요. 뭡니까? 저는 그 나이 먹도록 등기부 등본이라는 것조차도 몰랐어요. 아, 저도 자, 현대에 입사할 정도의 머리를 가진 놈이 등기부의 등자도 모르는 놈이라는 얘기예요, 제 얘기는요. 제가 말 끊고 말씀드리겠습니다. 예, 예. 대한민국 교육 시스템 뭐 제가 비판할 입장은 아니지만 진짜 알아야 될 것은 학교에서 안 가르쳐 줍니다. 왜 그러는 걸까요? 지금 변화가 필요하지 않을까 생각합니다. 그래서 저도 그때를 생각해 보면은 제 애들이나 갓 졸업한 청년층들이나 이런 사람들이 등기부를 알겠어요? 모르죠. 예, 그걸 잠깐 모른다고 뭐라 그러는 게 아니고 나도 몰랐었단 말이야, 나도. 진짜 그래갖고- 알아야 될 것을 안 가르쳐 주는 사회입니다. 예, 나중에 끝나고 나서 보니까는 등기부가 이런 게 있었구나라는 걸 그때 깨달았어요. 자, 깡통 전세의 시작은 뭐부터 시작하는 거냐면요. 등기부부터 시작을 합니다. 네. 예, 최소한 등기부 등본이라는 게 뭔지는 이제 검색 한번 해보세요. 예. 검색. 예, 검색을 해보면 뭐가 나오냐면은 뭘 다 알죠. 이제 뭐 집문서 뭐 이런 거잖아요. 일종의 아무튼요. 그 등기부 등본에는 갑구, 을구가 있어요. 네. 예, 그래갖고 지금부터 살짝 머리가 아파지기 아니, 시작합니다. 전혀 그럴 거 필요 없어요. 예. 그냥 소유자가 누구냐. 예. 그리고 안에 최소한 예를 들어서 우리가 부동산 업자하고 소유자가 왔어. 근데 우리는 그냥 부동산 업자만 믿고 아유 부동산이세요? 이 소유자세요? 예, 안녕하세요. 주민등록증만 보고 그 사람이 소유자인지 어떻게 알아요, 그걸? 첨언하자면 돈 문제에 있어서는 저는 믿지 말라 이렇게 하고 그렇죠. 싶은데 맞습니다. 예. 믿지 말라 이게 또 조언이 될 수 있나요? 맞습니다. 자, 부동산 업자하고 어떤 사람이 왔어. 근데 소유자래, 부동산 업자가. 자, 내가 여기 앉아 있어. 이 사람이 소유자인지 내가 어떻게 하냐고. 그건 너희들 얘기지, 너희 둘 얘기지. 안 그래? 맞습니다. 항상 시작은 이렇게 해야 됩니다. 그리고 한국 사회가 왠지 막 그런 그거 있지 않습니까? 민증 까자 그런 것처럼 뭔가 좀 요구하면 신뢰되는 것 같고 그런데 민증을 까면 뭐예요? 이 사람이 소유자인지 내가 어떻게 하냐고. 우리는 중개업자를 믿는다라는데 사실 그거 다 필요 없어요. 당당해져야 되는군요. 그렇죠. 맞습니다. 자, 당신이 소유자야? 소유자인데 당신이 소유자인 걸 내가 어떻게 알아? 자, 맞죠? 제 말이. 예. 자, 그러면은 그때 이제 중개업자가 등기부 등본을 꺼냅니다. 네. 자, 여기에 이렇게 나와 있잖아요. 소유자 누구누구 이렇게. 네. 그러면 이제 그때서 비로소 소유자 홍길동. 오케이. 저 주민등록증 한번 보시죠. 홍길동. 네. 자, 이렇게 해야만 비로소 소유자를 알 수 있는 거예요. 네. 무슨 말인지 알겠죠? 예. 항상 모든 거는 서류로 말하면 됩니다. 네. 예? 자, 그리고 두 번째 이제 등기부는 봤어. 네. 소유자는 알게 됐어, 이제. 예. 자, 그러면은 이 집이 내가 전세로 들어간단 말이야, 이제. 네. 자, 이 집을 들어가려고 그러는데 등기부는 봤어. 자, 근데 이 집이 얼마짜리인지 난 모르죠. 저 같은 경우에는 예. 네이버에서 보고 들어갑니까? 알고 있는데요. 그렇죠. 예, 예. 뭐 네이버를 보든 예. 무슨 뭐 국토관리부에 거래 가격 뭐 시세표 뭐 이런 거 보면 나와요. 그건 모르겠어요. 자, 예. 일단은 그런 것도 지금 세상이 좋았으니까 무조건 검색을 하는 거예요, 아무튼요. 그쵸. 자, 시세는 이제 조금 이따 얘기하고 이 집이 그래, 좋아 그래. 뭐 아무튼 뭐 있다 이차. 그럼 빚이 있는지 없는지 봐야 되겠죠. 그렇죠. 중요하죠. 그렇죠. 자, 여기 빚 있어요? 물어보면은 얘 여기 없어요. 그거 물어볼 필요도 없어.
등기부 보면 나와요. 보통 부동산에서 뭐 부동산 그 중개 하시는 분 믿고 가는 거죠. 그러니까 네. 부동산 물론 중개업소를 내가 뭐라고 하는 건 아니지만 예. 믿어야 할 사람은 우리 건달들 그런 말 있잖아요. 내 주먹을 믿어라. 제가 잠시 또 잊었습니다. 아무도 믿지 마라. 이 돈 관련돼서는 문서를 믿어야겠고. 그러니까 건달은 주먹을 믿는 거고 예. 우리는 우리의 머리를 믿는 겁니다. 청년은 머리가 있잖아요. 맞습니다. 단지 모르는 것뿐이지 머리는 있단 말이야 이제. 자, 당당하게. 그러면은 그렇지. 자, 빚 있어요? 그러면 빚 없어요. 없는 걸 어떻게 증명해? 증명을 해보라 이런 얘기야 네가 나한테. 예. 그러면 얘가 등기부를 꺼내갖고 을근안을 보여줘요. 예. 그러니까 갑구 을근안을 보여주면 거기에 가압류, 저당권 뭐 이런 게 있어요. 예. 그걸 보는 거예요. 예. 아무것도 없어야 돼. 음. 그렇죠? 예. 그게 있으면 안 되는 거야. 일단 기본적으로 시작이 잘못된 거야. 그게 있으면은. 그리고 제가 얼핏 듣기로 네. 진짜 부동산 그 전세 사기칠 사람은 그 방금 전에 고쳐놓고 그거가 방금 전에 고쳐놓고 다시 계약할 때 또 나타날 수 있는 거 아닙니까? 그거 좋은 말입니다. 예. 그거는 아주 그 약간 좀 사실 어려운 얘기거든, 그거는요. 예. 그게 원래 무슨 얘기냐면은요. 내가 오늘 계약을, 이제 요거 얘기 사실 여기가 약간 핀트가 어긋난 얘기인데. 네. 제가 질문을 하니까 제가 대답을 해드릴게요. 진짜 사기꾼 잡아야 되잖아요. 그렇지. 뭐 근데 약간 이게, 예, 예. 이게 약간 복잡한 얘기이기 때문에 내가 안 하려고 하는 거거든요. 예. 이게 이제 내 얘기를 해드릴게요, 내가. 자, 예. 보세요. 오늘 당신한테 내가 이 집을 깨끗한 등기부야. 등기부 빚 하나도 없어. 예. 자, 1억 원에 내가 매매를 해. 네. 아니, 1억 원에 전세를 매줘. 그리고 오늘 1억 원을 받아. 네. 받는 날이 있겠죠. 이제 계약하고 이제 받는 날 있잖아요. 그렇죠, 그렇죠. 받는 날에 동시에 다른 놈한테 이 집을 잡혀 먹는 거야. 그러니까 쉬운 말로 얘기하면. 네. 그걸 동시 패션이라 그래요. 이제 이쪽 세계에서는. 동시 패션. 다음에 또 말씀하고. 그러니까 이 동시 패션을 갖다가 벗어나는 방법이 사실 또 있어요. 그거는 어떻게 하는 거냐면 아주 쉽게 얘기할게요. 일단 아무튼 오늘 내가 잔금을 주는 날이다. 예. 이거는 이제 매매 계약 같은 거 할 때 오늘 잔금을 주는 날이다 그러면은 오늘 날짜로 등기부 등본을 반드시 띄워봐야 돼요. 그렇죠. 그러면은 여기에 설정이 들어갔다든가 뭐가 들어가 있게 되면은 등기가 안 띄어집니다. 열람이 안 돼요, 그거는. 예. 왜 기입 등기 중 이렇게 나와요. 그 동시 패션하는 놈을 잡아내려면 사실은 그 방법을 반드시 써야 돼요. 제가 꼼수하면서 쓰자면 계약하러 왔을 때 대면하고 있을 때 인터넷 되니까 거기서 바로 좀 출력해달라고 해도 되나요? 그러면 되죠. 등본을 되죠. 그죠? 되죠. 예. 그거 아주 좋은 방법입니다. 그죠? 내가 굳이 할 거 없이 중개사무소 가서 같이 삼자가 딱 모였을 때 저 죄송합니다만 지금 저기 한번 등기부 열람 요새 인터넷으로 가능하니까 하나만 뽑아 주시죠. 예. 아주 좋은 방법이에요. 예. 그렇게 하는 거예요. 맞아요. 당당하게. 그렇죠. 오케이. 이게 핵심은 청년 여러분이나 뭔가 하실 분들은 위축되지 마십시오. 여러분이 부동산에서 고객입니다. 지금 사러 가는 거잖아요. 맞아요. 바로 당당하게 요구해야 됩니다. 바로 그거예요. 근데 저도 당당하게 요구를 잘 못했기 때문에 이게 모든 문제가 발생하는 것 같은데요. 저도 제 아들한테 항상 하는 말이 뭐냐면은 당당해라. 세상에 꿀릴 게 뭐가 있어. 당당해 매사에. 아니면 말고 이러니까 그냥 가라. 그렇죠. 제가 그 빗나간 얘기인데 한 마디 더 해도 되나 이거? 재밌는 얘기인데. 다음에 할게요. 그럴까? 우리 오케이. 깡통 오케이. 전세 지금 오케이. 이야기 지금 깡통 해야 전세로 되니까. 갑시다, 계속. 네, 깡통 전세. 자, 어떻게 됐냐면은 등본을 그거를 빚이 있는지 확인하라. 자, 빚이 있으면 일단 안 되겠죠. 그렇죠. 자, 그래도 요즘 사회에 좀 빚 많은 집주인들이 많지 않습니까? 그렇죠. 자, 이제 이렇게 보시면 돼요. 대부분들이 빚 없는 사람이 없어요. 네. 쉬운 말로 얘기하면 다시 돌이켜 얘기한다 그러면은 집주인들도 다 거지야. 쉬운 말로 얘기하면은. 그렇죠. 지돈 갖고 안 샀잖아. 자기네들도. 맞습니다. 자기 돈 갖다 안 사시더라고요. 그런 사람한테 뭐 이렇게 우리가 규칙될 일이 뭐가 있어. 빚 있어요? 없어요? 근데 사실은 이럽니다, 이제. 그 빚이 있다는 얘기야, 이제 그때부터는. 빌라 왕이라고 스스로 좀 안타까운 일이 있습니다.
그 양반은 죽었죠. 죽었지. 그런데 그분이 가지고 있는 빌라가 2,000채인가 그렇게 하더라고요. 그건 다음번에 얘기하고 오케이. 일단 깡통 전세로 가겠습니다. 빚이 있어. 네. 근데 그때부터 빚이 없는 집이 거의 없어요, 사실은요. 그러면 그 사람들은 그때부터 장황한 얘기를 하는 거야. 어떤 장황한 얘기를 하느냐? 야, 이 집이 3억짜리 집이야. 근데 지금 빚은 1억뿐이 없어. 그러니까는 2억이 충분히 남아 있잖아. 그러니까 네가 1억 들어오는 거 그거 들어와 봐야 합쳐봐야 2억뿐이 안 돼. 이런 식이죠, 대부분 설득하는 게 이제. 근데 저는 좀 약간 알고 있는 게 예. 집 담보로 대출하는 한계가 있기 때문에 최대한 땡겨 썬 거 가지고 좀 뭔가 뭐 좋게 포장하는 것 같긴 하네요, 그분이. 그렇죠. 그 말씀도 그렇죠. 아주 중요한 얘기예요. 제일 처음에 네. 일부 사람들은 자기가 필요한 만큼만 뺏쓰는 사람이 있는가 하면은 네. 일부 사람은 이 집에 최대한 다 해주세요라고 한다고. 그러면은 은행에서는요 저당권 설정을 하죠. 네. 저당권 설정을 하는데 보통 몇 프로를 하냐면 시세에 예. 한 70%까지만 해줘요. 그래도 많이 해주네요. 시세. 예. 예. 그걸 갖다가 더 낮추면 사실은 더 좋죠. 예. 자, 그렇다 그러면은 일단은 저당권을 봤을 때 아니 등기부를 봤을 때 저당권이 있는 게 제일 문제죠, 이제. 예. 자, 그러면 대부분 아까 제가 얘기했다시피 야, 이 집 이 금액은 별것도 아니야. 그렇죠. 너 전세권 들어와도 충분한 금액이야. 남는 금액이야. 막 현혹을 하는군요. 이게 시작입니다, 이게. 일단 좀 뭔가 당당하지 못하고 뭔가 막 썰을 풀고 그런 사람은 일단 경계 대상 이거죠. 그렇죠. 예. 그렇죠. 그러면은 그때는 사실은 거의 대부분 집들이 아마 그럴 거예요. 그러면 거기서 설득당하지를 말고 예, 일단 알겠습니다. 일단 알았으니까는 그 등기부 혹시 하나 복사해 주시면 복사해 주고 그리고 제가 좀 더 알아보고 예. 내일 오겠습니다라든가 해갖고 예. 이제 파악을 해야 돼 이걸요. 여기에 빚이 얼마가 있는가 하고 현재 이 집의 시세가 얼마인가를 봐야 되겠죠. 그리고 제가 좀 어떻게 보면은 제 입장에서 말씀드리자면 전세 계약할 때도 계약금을 좀 넣지 않습니까? 10% 내죠. 네, 계약금을 넣는데 응. 보통 집주인은 계약할 때 나타나가지고 계약을 하는데 예. 거기서 좀 이게 캔슬을 나버리면 괜찮나요? 그것도? 그렇죠. 네. 대부분의 중개업소는 뭐라고 얘기를 하냐면은 아주 정해져 있어요. 걔네들 말투는. 사람이 딱 들어오죠. 이제 전세 얻으려고 이제 네. 젊은 청년이 딱 들어오면 그래. 조금 있으면 저 금방 저 다른 사람 또 하나 계약한다 그러는데 아이고 잘 됐어. 아무튼 먼저 초조함을 딱 일으켜요. 맞습니다. 맞아요. 맞아요. 뻔한 얘기 아니야고. 그러면 아니면 말고 뭐 아니면 말고 절대로 아쉬워하면 안 돼요. 뭐라고 할까요? 뭐 홈쇼핑이라고 뭐 이렇게 해서 제가 그거에 대해서 안 좋게 보는 그게 아니라 사람을 생각할 틈을 안 주고 계속 이야기하고 생각하기 못하게끔 생각을 돌리는 그런 게 있습니다. 사회자분 아주 좋아 그 생각 좋은 거예요. 그게 저도 뭐 마감 임박. 예, 그죠. 저도 여차하면 뭐 조금 있으면 뭐 매진 뭐 이런 거. 여차하면은 살 수밖에 없는 그렇지. 그런 환경에 대해서 근데 뭐 100만 원짜리 뭐 컴퓨터, 휴대폰 뭐 이렇게 하는 거 그렇죠. 맞아요. 좋은 얘기예요. 전세금, 집금은 차원이 다른 문제입니다. 그렇죠. 수천만 원, 수억 원인데 함부로 해서는 안 되죠, 절대. 그리고 사실 부동산 들어갔을 때 그런 식으로 가는 느낌이다 싶으면 집 보여준다고 해도 안 가는 게 저는 맞다고 봅니다. 굳이 안 가는 것까지 좀 심했고. 다른 곳 갈게요. 아니, 안 가는 건 좀 심했고. 예. 좀 약간 그런 말 하든 말든 예. 항상 나는 갑이다라고 생각을 하면서 네. 다른 사람 금방 와요? 그러면 뭐 당신 왜 날 왜 불렀어? 뭐 이런 식 있잖아요. 당당하게. 뭐 말을 그딴 식으로 해? 뭐 이런 거. 딱 맞습니다. 말은 못해 속으로 이렇게 웃기는 놈이네 저거. 그래야지 협상이 제대로 되는 거죠. 그렇죠. 부동산도 사실 돈과 관련된 경매입니다. 여러 사람들이 와가지고 호가를 높은 사람을 부른 다음에 하는 것처럼 부동산 그 계약할 때도 심리적으로 좀 위축되게 만드는 게 있죠. 그러니까 절대로 그런 거에 당하지 말고 네. 내가 모르면은
내가 알 때까지 나는 하겠다 이런 개념이니까 아무튼 자 우리 깡통 전세로 돌아갑시다 이제. 예. 깡통 전세의 가장 첫 번째가 뭐냐면은 시세에 업을 하는 게 가장 큰 문제예요. 그렇기 때문에 깡통 전세를 현재 법무부 쪽에서 사기로 몰아가는 이유가 뭐냐면은 현재의 시세가 1억짜리 시세를 갖다가 1억 3천, 1억 5천이라고 먼저 거짓말을 하는 게 먼저예요. 그렇게 한 다음에 시세를 올려놓은 다음에 그 다음에 너가 들어와서 야 1억에 사도 너는 이거 1억 5천짜리니까는 1억에 전세 들어와도 너는 걱정 없어. 이게 시작입니다. 그러면 깡통 전세를 안 당하려고 제일 첫 번째 해야 될 게 뭐냐면은 물론 등기부도 있지만은 시세가 정확해야 돼요. 그래서 깡통 전세의 대부분은 어디서 발생을 하냐면은 신규 빌라에서 많이 발생을 해요. 신규 오피스텔. 아, 시세가 아직 정해져 있지 않아요. 그렇죠. 거래된 적이 없는 것들이 대부분. 아, 근데 저도 전세 들어갈 때 전세는 신축에 들어간 맛이 있거든요. 그러니까 그럴수록 예. 조심해야 되니까는 예. 자 신축 아파트의 부동산하고 소유자가 이거 2억짜리야 3억짜리야 라고 얘기하더라도 아 그래요가 아니야. 그건 네 얘기고 아 그거 3억이에요? 내가 알아봤더니 2억인데 그럼 깜짝 놀라겠지 이 사람들이 일단은. 그거 어떻게 알아야 돼? 어떻게 알죠? 자 일단 기본적으로 신축이나 이런 걸로 들어갈 때는 사실 금액이 안 나오잖아요. 정확한 금액이. 그러면 그 인근 시세를 비교를 해보는 거예요. 인근 시세. 자, 현재 신축이 3억인데 인근에 있는 비슷한 평형의 비슷한 빌라가 나왔는데 한 2억 5천 하더라. 자, 그러면은 그 빌라는 언제쯤 줬을까? 한 몇 년 정도 됐을까? 아, 요거는 그러면 뭐 한 10년 됐는데 요게 2억 5천이면은 신축이니까 한 3억 가겠지? 네. 뭐 이런 식으로 이제 판단을 해야 되겠죠, 그거는요. 네. 예. 좀 더 소극적으로 본다 그러면은 2억 5천 간다고 치면은 암만 그래도 저거 뭐 한 2억 8천 정도로 봐주면 좋겠지. 이렇게 나름대로 정할 수 있는 방법뿐이 없어요. 아, 예. 신축이 없으니까 어떻게 합니까? 방법이 없잖아요. 아, 저도 좀 네. 실수를 한 것이 네이버 그거 들어가가지고 그거는 판매자가 써놓은 금액이고 실제로 조사를 좀 많이 해봐야겠네요. 그렇죠. 그러니까 제일 중요한 거는 현재의 시세를 아는 게 제일 중요하다. 이 사람들이 얼마다 얘기해도 난 내가 알아볼 거야. 힘들지만은 힘든 거 하나도 없어요, 사실요. 한 두 군데만 다녀보면은 금방 나와, 시세는. 투자에 있어서 의심은 기본이다. 네. 그렇죠. 그리고 요새 인터넷이 워낙 발달됐잖아요. 검색을 해서 주소만 찍으면은 뭐 국토부 실거래가액부터 시작해서 뭐 여러 부동산 업체들이 나오는 게 많이 있어요. 그러니까 모르면은 또 물어보고 또 딴 사람들한테 한번 좀 부동산을 조금 아는 사람들한테 야 내가 이거 전세 들어가는데 한 얼마 정도 하겠냐 이거 여기는 얼마나 이거 알아보면 되잖아요. 그 다음에 그 시세하고 부동산하고 맞지가 않으면은 안 하면 되는 거예요. 제가 정리하자면 일단 첫 번째로 믿지 말고 일단 자기가 스스로 검색을 해봅니다. 그 첫 번째 검색해야 될 것이 시세입니다. 자기가 가야 될 빌라, 신축 빌라나 오피스텔 뭐. 네, 오피스텔 등등 그 포털에서 나온 정보도 정보지만 현재 정확한 시세에 대해서 알아보려 하고는 노력이 필요합니다. 그렇죠. 두 번째는 계약 당시에 상대방이 빚이 있느냐 없느냐 그것을 그 자리에서 그때 등본을 떼달라고 그렇죠. 해서 그렇죠. 하는 겁니다. 그다음 뭔가요? 자, 그렇게 한 다음에 이제 비교만 하면 돼요, 이제부터는 이제. 아 예, 자, 내가 알아본 시세가 2억이야, 아무튼. 네, 무조건 2억이야, 아무튼. 여기서 3억이고 4억이고 필요 없어. 네, 내가 알아본 게 2억이고, 네, 거기에 빚이 얼마 있느냐? 1억이 있어, 예를 들어서. 예, 1억이 있는데 또 이런 게 또 있어요. 어떤 사람 웃기는 사람들이 많어. 등기부 등본에는 빚이 1억 5천이라고 적혀 있어. 설정되어 있는 거는. 네. 그런데 실질적인 빚은 1억이야, 이런 사람들이 있어요. 그거 맞는 말입니다. 예, 그런가요? 왜 맞는 말이냐면은 우리가 은행에서 1억을 빌리잖아요. 예, 그러면 은행은 120% 설정을 해요.
그러면 등기부에는 얼마가 적혀 있는 거냐면은 1억 2천이라고 적힙니다. 그리고 우리가 그 이런 저기 뭐냐 이런 뭐 저런 거 있죠? 뭐라 그래? 그 이렇게 뭐 막 돈 막 꿔준다는 데 있잖아요. 네. 뭐가 있죠? 대부업체? 대부업체. 예. 걔네들은 보통 130%에서 150% 설정을 해요. 아, 자기 받을 이자 생각해갖고 쏘는 그렇죠. 내가 1억을 꿔주면은 1억 3천을 적어 거기다가. 아, 칼 같네요, 아주 그냥. 네. 그리고서 1억을 꿔주고 장래에 3천만 원이 발생할 수 있다는 전제로 그렇게 쓰는 겁니다. 그러니까 그 사람들은 뭐라 그러냐면 이렇게 얘기하는 거야. 여 등기부에는 1억 5천이라고 적혀 있지만 실질적인 건 나는 1억만 꿔준 거야. 이거 봐봐. 내가 여기 서류 막 보여줘. 1억만 꽂지? 네. 이건 아니야. 이거 믿으시면 안 돼요. 왜? 그래, 네 말은 1억이지. 네가 안 갚으면 이거 늘어날 거 아니야. 1억 5천까지. 그렇네요. 왜 뒷말은 왜 안 해? 그럼 내가 그거 안 갚을 사람이야? 아, 내가 안 갚을지 내가 어떻게 알아? 아, 꼭 똥 싼 놈이 썩낸다고 어. 성을 내겠네요, 또. 항상 매사에는 예. 너는 너 얘기야, 그래. 너 1억 꿨어? 근데 여기는 1억 3천이라고 적혀 있네? 네. 너는 갚을 거야? 나는 몰라. 나는 갚는 거. 그냥 1억 3천이야, 나는 무조건. 그렇죠. 이 말이 맞는 거예요. 예? 자, 1억 3천이야. 자, 그리고 시세를 내가 알아보니까 2억이야. 네. 그러면 이 집에서 쓸 수 있는 게 얼마예요? 7천만 원. 7천이죠? 네. 그럼 7천만 원에 들어가면 되겠네, 이제, 전세를. 예? 아, 그런 건, 그거 전세 들어가는 사람이 이렇게 할 수 있나요? 그러면 안 돼요, 또. 예. 자, 왜 안 되느냐? 깡통 전세라는 게 바로 그거예요. 향후 이 사람이 빚을 갚지 못하고 내가 나간다 그럴 때 돈을 줄 능력도 없어. 네. 그러면 이걸 어떻게 해야 됩니까? 경매를 해야 돼요. 내 전세금 받으려 그러면은. 아, 그렇네요. 그러면 2억짜리가 어떻게 됩니까? 떨어지겠죠? 얼마까지 떨어져? 낮게 잡아도 한 8천 정도? 그러니까 2억짜리면 1억 8천, 1억 7천. 자, 2억짜리 집에 들어갔는데 집주인이 1억 3천의 빚이 있고 1억 3천의 빚도 못 갚은 상태니까 내 집 팔겠다 해서 경매로 나왔는데 경매 감정가가 얼마라고 하셨죠? 2억인데 예, 후에 낙찰이 될 때는 떨어져서 낙찰이 되겠죠? 그렇죠. 예. 그러면 보통 한 2천, 3천 떨어진다고. 아, 예. 그럼 3천 떨어졌다고 치면은 그 집은 실질적인 시세는 1억 7천이다 이런 얘기란 말이에요. 아, 자, 그러면은 1억 3천이 여기 있고 7천이 여기 있단 말이야. 네. 그러면 이 집은 기껏 해봐야 써먹을 수 있는 돈이 얼마예요? 5천뿐이 없는 거야. 이런 집을 모르고서 들어가게 되면은 1억 들어가면은 집주인이 나중에 집값 떨어지고 뭐 하면은 그 돈이 날아가는 겁니다. 그래서 깡통 전세가 발생하는 거예요. 요것만 알면은 쉬워요. 그때부터. 지금 이 말을 딱 5분으로 축약을 한다 그러면은 얼마나 사람들이 좋겠어요. 깡통 전세 당할 일이 없습니다. 제가 아직 이해를 못 하고 있는데요. 예, 먼저 이해를 하셔야 돼요. 자. 본인이. 자, 일단 정확한 가격에 대해서 알아야 되는데, 근데 정확한 가격을 알아야 되고 경매에 들어가면 한 2천 정도 깎인다. 그까지 감안하고, 그렇죠. 근데 그렇게 하면 집이 없을 것 같다? 전세 물량이 없어가지고 네. 깡통 전세 좀 없으니까 나는 전세에 들어가고 싶은데 좀 몰려 있으니까 더 당하기 쉽겠네요. 자, 그렇죠. 지금 사회자분께서 말씀하시다시피 물량이 없어. 그렇잖아요. 물량이 없으니까 들어갈 데가 없어. 심지어 전세가하고 매매가하고도 같은 경우도 많다고 저는 들었습니다. 그렇죠. 지금 망한 사람들이 다 그것 때문에 망한 거예요. 자, 그러면은 결론을 제가 내려드릴게요. 자, 물건이 없으니까 나는 깡통이라도 나는 들어가야 되겠다. 라고 판단하면 들어가는 거예요, 그거는. 정말로 도박이네요, 그거는. 그거는
내가 어쩔 수가 없어요. 어쩔 수 없는 상황이니까. 예. 나는 저기 깡통에도 난 들어갈래 그냥. 그러면 들어가야지 뭐 어떡하겠어 그거. 그렇지만은 세상은 넓고 집도 많아요. 의외로 많아. 예. 네. 그러니까 너무 그렇게 위축돼 갖고 마치 그냥 도박하듯이 물량이 없는 걸 어떻게 내가 당신같이 그런 식으로 다 따지고 들어가면 나 전셋집 하나도 없어 여기. 그럼 안 들어가는 거지 뭐. 난 솔직히 그렇게 생각해. 안 들어가면 되는 거야 그거는. 옆으로 옮겨야지 조금 더. 딴 데로 옮겨야지. 어? 그런 집을 왜 들어가냐는 얘기야. 지금 있잖아요. 어떤 일이 생겼냐면요. 제가 얘기한 건 지금 아주 좋게 얘기한 거예요. 자, 내가 알아본 2억이 지금 집값이 떨어졌죠. 네. 집값이 떨어졌어 더. 네. 예전에 빚이 더 빚이 있었어. 지금은 더 어려운 상황이 온 거야. 그러니까는 오도 가도 못하는 거야 사람들이 지금. 맞습니다. 어? 집주인은 돈 빼줄 게 없어. 그럼 뭐라 그러냐면 새로 들어오는 사람한테 받아가세요. 새로 들어오는 사람이 들어와야 받아가지. 전세 끼고 매매. 새로 들어올 사람도 없어. 자, 그러면 이제 나가지도 못해. 그럼 어떻게 해, 내가? 전세금 반환 청구 소송을 해요. 그래갖고 이 집을 경매를 놓. 경매를 놓아야 1순위가 뭐냐면 은행 저당권이 1순위 가져가고 나면 내 돈도 가져갈 게 없어. 살 집. 그러니까 그 집 그 돈 갖다가 또 다른 곳에 또 집 구할 때도 없어지는 상황이. 그러기 때문에 결론적으로 얘기하면은 지금 진행자분이 말씀하신 것 같이 물건도 없어. 그리고 현재 이 상황이 이런 상황이야. 어떻게 하면 좋겠어? 라고 하면은 그거는 나는 과감히 그 지역을 벗어나라는 얘기뿐이 할 수가 없습니다. 네가 돈을 원한다 그러면은 그 지역을 벗어나 갖고 네 공식에 맞는 그런 전셋집을 찾는데 그런 전셋집이 그렇게 없지는 않아요. 절대로. 많아요. 의외로 많아. 너무 얽매이지 말라는 얘기지. 그렇다면 당하지 않는 방법에 대해서 말씀해 주셨는데 이제 정확한 시세, 좋은 집을 구하는 것은 맨 땅에 그리고 또 정보가 없으신 분들이 어떻게 하면은 좋은 집을 찾느냐 그런 부분도 말씀해 주실 건가요? 다음에 예. 전셋집을 얻을라 해다 비싸 갖고 못 얻어 갖고 예. 경매로 그냥 집을 확 사버려 그냥 도리어. 사버려. 예. 그러면 돼버리는 것도 많이 있어요. 사실 오늘 예. 깡통 전세에 대한 이야기 5분만 알면 추격해 보면 다시 한번 추격해 보겠습니다. 현재의 그 집의 가격에 대해서 정확히 알려는 노력을 하셔야 된다. 무조건 해야 된다. 이건 하지 않으면 당한다. 그리고 등기부는 볼 줄 알아야 된다. 그렇죠. 등기부 볼 줄은 알아야 된다. 그리고 거기에 거래할 때 가장 중요한 거 당당해져라. 그리고 빚이 얼마인가 봐라. 빚이 얼마인지 그때 조회해서 봐라. 그렇죠. 그리고 이상한 딴소리 하거든 나와라. 그죠? 그리고 이것의 다음 이야기는 그것에 대한 부동산 경매 사기 이런 이야기를 좀 하려고 했는데 오늘 시간이 그게 말이야. 이게 너무 안타까워 갖고 나는 지금 이 강의가 아무튼 도움이 됐는지 모르겠지만 사실 예. 요 뭐 칠판 같은 게 있으면 사실 딱 설명을 해주면은 그렇죠. 지금 말로만 하니까는 약간 좀 헷갈릴 사람도 있지만은 한번 요 얘기를 그냥 자꾸만 한 2번만 들어보면은 금방 이해할 거예요. 사실 청년들은. 그리고 저도 이게 라디오 진행이 처음이고 하기 때문에 이야기는 계속 반복해서 사골, 재탕, 삼탕, 곰탕 계속 넣을 때까지 계속 반복적으로 해서 정말 좋은 영상이 나올 때까지 한번 계속 해보겠습니다. 이거 그러세요. 굉장히 중요한 거잖아요. 깡통 전세 당하면 큰일 납니다, 여러분. 그렇죠. 그렇게 간단한 일을 갖다가 그걸 몰라 갖고서 막 그냥 진짜 억대를 날린 사람들 저희 사무실에 찾아왔을 때 저는 진짜 가슴 아파요. 그 젊은 애가 얼마나 심상이 크고 더군다나 신혼부부 같은 애들은요 이건 말도 안 되는 일이거든. 그게 널려 있어 지금요. 그래갖고 경매로 나온 물건들이 엄청나게 많아요. 그러면 다음에는 또 그런 구체적인 그런 당했던 이야기들 한번 내가 뽑아갖고 와볼까 한번요? 계속 이야기해 주십시오. 계속 정보
또 억울한 사연들, 또 억울하지 않기 위해서 그런 분들을 또 위한 또 라디오가 될 수 있도록 한번 계속 저희도 노력하겠습니다. 네, 저는 아무튼 네. 그 이 보이는 라디오, 이 맨땅 라디오, 난 이게 그 젊은이들의 어떠한 진짜 그 뭐라고 얘기하면 좋을까요? 이렇게 뭐 기둥, 뭐 어떤 뭐 지침, 나침표, 이런 게 좀 돼갖고서 젊은이들이 그 헤매는 그런 걸 갖다가 사실은 기성세대들이 많이 좀 알려줘야 되거든요. 예, 그런 거에 진짜 제 이 방송의 모든 걸 제가 쏟고 싶습니다. 좋습니다. 제가 이 라디오를 시작한 것도 성공한 사람도 처음부터 금수저인 사람도 있지만 처음에 나도 맨땅이었다. 나도 맨땅에서 시작했다. 하지만 그 사람들 보면서 뭔가 이야기해주고 또 그분들을 도와주고 하시는 그러면- 분들이 예, 예. 이 사회에 있어야지 이 사회가 지탱이 된다고 저는 그렇죠. 생각합니다. 그 마지막으로 제가 얘기한다 그러면은 이제 우습게 얘기 한마디 할게요, 제가요. 이 깡통 전세 당해서 오신 분들이 이렇게 저희 사무실에 오거든요. 예. 근데 대부분 보면은 혼자 오는 게 아니고 아, 그 부모님하고 같이 와. 근데 부모님하고 왜 같이 오느냐? 부모님도 사실 잘 몰라. 부모님은 돈을 내준 것뿐이야. 저도 30대 저도 잘 모르겠어요. 근데 부모님은 왠지 부동산 잘 아실 것 네, 같아가지고 이게 모시고 오거든요. 부모님도 모르니 뭔가 든든합니다. 오시면. 부모님도 모르니 예. 참, 부모님도 얼마나 가슴 아프겠어요. 당하고 나면은. 네? 그러니까 사실 이런 지침이 누군가가 이렇게 좀 해줘야 돼. 난 그래서 항상 늘 이해합니다. 나도 등기부를 몰랐는데 나도 몰랐다 이런 얘기지 나도. 조금만 노력하시면 됩니다. 누구나 모릅니다. 모르는 게 나쁜 게 아닙니다. 하지만 그렇죠. 계속 모르면 안 됩니다. 계속 모르고 있으면 사랑하는 사람이 다칠 수 있습니다. 여러분. 그렇죠. 자기 혼자 집에 혼자 살면 상관없지만 같이 살 수도 있지 않습니까? 아, 그러면 그렇기 때문에 너무 시간이 짧고 그리고 그래 항상 시간이 모자라네. 그리고 시간이 짧고 다음번에 계속 얘기하면서 또 정말로 딱 들었을 때 귀에 쏙 박힐 수 있게 예. 그렇게 저희도 한번 노력을 한번 해보도록 하겠습니다. 그러니까 다음엔 여기 보드판 조그만 거 하나 이렇게 해갖고 딱딱딱 쓰면은 사람들이 그걸 계속 본단 말이야 이제 이해하고 그렇게 하면 좋을 것 같아요. 알겠습니다. 유노? 알겠습니다. 예. 오늘 2022년 12월 16일 맨땅의 라디오 귀한 우리 황지현 부동산 국장님 다음번 이 시간에 별일 없으면 뵐 수 있는 건가요? 아니 그러면 제가 이제 크리스마스 이브 전날인데 그렇습니까? 괜찮으시겠어요? 아무튼 아니 그래도 일단은 예. 제가 볼 때는 이게 꾸준히 하다 보면은 많은 젊은이들이 좀 볼 거라고 생각을 하니까는 젊은이들한테 유익한 얘기를 제가 많이 아무튼 뽑아갖고 최대한 많이 전파를 하겠습니다. 실시간 방송이긴 하지만 예. 저희가 또 저장된 거를 또 올려놓으면 영원한 거니까요. 그래요. 예. 저희도 노력하고 또 연말 연시 또 즐거운 시간 또 보내주시면 감사하겠습니다. 그리고 저희가 제 채널에 제 라디오에 한 가지 이야기 사랑하시는 것을 저번에는 이야기 못 드렸습니다. 너무 바빠서 근데 오늘은 꼭 하겠습니다. 예. 사랑하시는 것을 더 사랑하세요. 응원하겠습니다. 오늘 시청해 주셔서 감사합니다. 다음에 또 뵙겠습니다. 안녕히 계십시오. 감사합니다. 감사합니다.